วัสดีจ้าพ่อแม่พี่น้อง สุผู้สุคนเด้อจ้า มาทักทายให้กำลังใจซึ่งกันและกันจ้า เอาวิวทะเลหมอกมาให้เบิ่งเลยจ้ะพี่น้อง มื้อนี้งามบ่จ้าเนี่ย มีแต่หมอก มีแต่ควันพี่น้องเอ้ย ซาวดานอร์เวย์มื้อนี้ค่ะ ทะเลทั้งนั้นเลยจ้ะพี่น้อง หมอกควันในหมู่บ้าน โอ้ ถนนหนทางแนมบ่เห็นเลยจ้ะ แดดดีมื้อนี้ ฮักหมอก หมอกหลายอีหลี บ่เห็นทาง บ่เห็นฮุ่ง บ่เห็นห้วย บ่เห็นฮอดรถพี่น้องเอ้ย รถสวนกันมาก็ได้ คือตำหัวกันตายไปเลยพี่น้อง แดดดีแต่บ่ไหว หมอกควันแฮง บ่เห็นรถเลยแหละ เห็นบ่พี่น้อง เวลาขับไปไกลๆ กันนะจ๊ะ สวยงามจ้ะ แต่ว่าบ่ไหวเนาะพี่น้องเนาะ ทะเลหมอก ขับรถไปเฮ็ดงานไกลๆ งมได้พี่น้อง ขับ ถนนมันแคบหลาย มันน้อย นำภูนำผานะพี่น้อง หมอกมันควันมันบ่เห็นรถ บ่เห็นฮุ่ง บ่เห็นห้วยเนี่ยพี่น้อง มันเป็นหยัง น้ำแข็งมันละลายพี่น้อง หิมะมันละลายนะ มันหลุด มีแต่หมอก มีแต่ควันนะพี่น้อง ดวงอาทิตย์ก็งามๆ พี่น้องจ๋า มักก็กดไลค์กดแชร์ให้เด้อจ้า นิรมนโบเซลูแชนแนลเด้อจ้า เก็บวิวงามๆ มาให้จ้า